ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐานจงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก่ากระผม ขอถวายความเคารพ แสดงความนับถือมา ณ โอกาสนี้จุต๋นจุองค์ เจริญพรศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมต้านตังหลาย อรุณสวัสดิ์ต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ลุกมาได้แล้วเน่อ ตื่นมาได้แล้ว ลุกมาได้แล้ว ญาติโยมตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ วันแห่งความสดชื่นแจ่มใส ต้อนฮับทุกท่านเข้าสู่วันแห่งก๋ำลังใจ๋ วันแห่งความเจริญก้าวหน้า วันพฤหัสบดีตี้ 5 เดือน 5 เดือน 5 ใต้นะ แต่เป๋นเดือน 7 เหนือ วันพฤหัสบดีตี้ 5 เดือนตี้ 5 ของปี๋ เมษา เป๋นเดือนตี้ 4 ของปี๋ เดือนพฤษภานี่เป๋นเดือนตี้ 5 มิถุนาก็เป๋นเดือนตี้ 6 เผลอกำเดียวบ่ดายจะได้เกิ่งปี๋ละ ญาติโยมต้านตังหลาย วันนี้เป๋นวันเดือน 7 เหนือ ขึ้น 5 ค่ำแถมตวย เดือน 7 เหนือขึ้น 5 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี ตี 5 กับ 10 นาที ต้อนฮับทุกท่านเข้าสู่รายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบ เป๋นผู้ดำเนินรายก๋าน มาปะมาปบญาติโยมต้านตังหลายในวันจันทร์ วันปุธ วันพฤหัสบดี แล้วก็วันศุกร์ วันศุกร์นี่ได้ถวายเวลาหื้อกับต้านพระอาจ๋ารย์ไมตรี ขเวสโก วัดพระพุทธบาทตากผ้า ได้ถวายเวลาหื้อกับต้านอาจ๋ารย์ไมตรีเปิ้นวันศุกร์ เวลาตี 5 เถิง 6 โมง แล้วก็ทุกวันปุธต้นเดือน ตี้เปิ้นจะจัดรายก๋าน เหมือนอย่างตะคืน ตี้เปิ้นจัดรายก๋านผ่านไป ญาติโยมติดต๋ามฮับฟังเป๋นประจ๋ำในช่วงเจ๊านี่ บางต้านก็ลุกมานึ่งข้าวทำกับข้าว บางต้านก็อยู่ในตี้นอนอยู่ก็มี หลายต้านก็เตรียมตั๋วเดินทางไปต่างจังหวัดอยู่ในรถ บางต้านก็เปิดร้านอยู่ต๋ามกาด ทำภารกิจ ทำหน้าตี้ของแต่ละต้านแต่ละคนไป เปิดวิทยุฟังไปตวย ก่อนอื่นนั้นก็ต้องขอขอบคุณอนุโมทนาบุญกับสถานีวิทยุตี้เปิ้นฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ เวียงป่าเป้า เมืองน่าน ลำปาง เมืองฝาง แม่แจ่ม เมืองลี้ อยู่ตี้ไหนก็ฟังกั๋นได้ วัดจันทน์ตวย กัลยาณิวัฒนา ติดต๋ามฮับฟังกั๋นมา เมืองน่านนี่เปิ้นฟังกั๋นหลาย ครูบาอาจ๋ารย์พระคุณเจ้า วันก่อนนั้นก็ไปวัดพระธาตุหริภุญชัย มีพระสงฆ์เปิ้นมาตั๊กมาอู้ เปิ้นอยู่เมืองแป้ เปิ้นอยู่เมืองน่าน วัดพระบาทมิ่งเมือง เปิ้นมาอู้มาจ๋า วัดจ๊างก๊ำเมืองน่าน เปิ้นมาอู้มาจ๋าว่า โอ้ ฟังเมื่อเจ๊าเน่อ ได้ยินเสียงต้านอยู่ ฟังสถานีตางเมืองน่านปู้นน่ะ ติดต๋ามฮับฟัง เมืองแป้ก็ได้ยิน นะ สถานี เป๋นเวลาเมื่อค่ำยามคืนนี่ โอ้ อนุโมทนาบุญตวย เมื่อเจ๊าเฮาก็มาฟังกั๋น นอกจากญาติโยมจะติดต๋ามเข้ามาตางวิทยุแล้ว ก็สามารถเข้ามาตางระบบเฟซบุ๊ก ระบบเฟซบุ๊กนี่ก็ติดต๋ามฟังย้อนหลังได้ตวยเนาะ ญาติโยม มาปะกั๋นแล้วก็บ่หื้อได้คลาดแคล้วเสียเวลา จะนำเสนอสาระธรรมะหื้อญาติโยมได้ฟังช่วงแรก ถ้ามีเวลาปอ ก็จะได้นำเสนอเรื่องนางภิกษุณีตี้จื้อว่า พระสุภาเถรี นางภิกษุณีควักดวงต๋าหื้อป้อจายผู้ตี้ตั๋วเองหลงฮัก เรื่องราวเป๋นอย่างใด ถ้ามีเวลาก็จะได้มาเล่าหื้อกับญาติโยมตังหลายได้ฟัง แถมส่วนนึ่ง ถ้ามีเวลาปอก็จะได้เอารายจื้อมาอ่าน อ่านวันนี้ อ่านวันพูก ก็ก่ำลังว่าหมดกั๋นเนาะ มีญาติโยมเปิ้นมาร่วมบุญมาฮอมหลายอยู่ เอาละ ญาติโยมตังหลาย หัวข้อตี้จะอู้ต๋อนเจ๊านี้อู้เถิงเรื่องฝนตกนั้นทั่วฟ้า ช่วงฤดูนี้ก็เป๋นช่วงฤดูตี้ฝนตกลงมา หลายพื้นตี้มีฝนตก หลายครั้งตี้ได้ยินว่าฝนตกบ่ทั่วฟ้า บางตี้ก็แล้ง ดินแตก ดินแห้ง จะเพาะปลูกข้าวกล้าพืชพันธุ์อย่างใดก็ยากลำบาก ขณะตี้บางตี้ก็ฝนตกมานักจ๋นท่วมบ้านท่วมไฮ่นา ได้ฮับความเสียหาย ฝนตี้ตกในตี้ลุ่มเนี่ย หื้อน้ำนักเหมาะแก่ก๋านเพาะปลูกก๋านเกษตร ตี้ตกในตี้ดอน เหมาะแก่ก๋านอยู่อาศัย น้ำน้อยก็ลำบาก น้ำมากก็จัดก๋านยากเนาะ อะหยังมันตึงบ่มีความปอเหมาะปอดี ถ้าบ่อั้นก็คงจะเดือดร้อนกั๋น บ่มีตี้สิ้นสุด แต่อย่างใดก็ต๋าม น้ำก็เยียะหื้อจีวิตเฮาอยู่รอดได้ ถ้าว่าน้ำตี้เยียะหื้อจีวิตเฮาอยู่รอดได้ บุญก็คงบ่ต่างกั๋น ตี้จะจ้วยฮักษาจีวิตหื้ออยู่รอดได้ เหมือนเดียวกั๋น ญาติโยม เพราะคนเฮาต่างเกิดมามีความบ่เสมอภาคกั๋น แต่ตึงหมดก็มีจีวิตเหมือนกั๋น มีความเป๋นมนุษย์เหมือนกั๋น ต่างกั๋นตี้ว่าเฮาจะบริหารจัดก๋านจีวิตของเฮาอย่างใด เถิงจะดำเนินต่อไปได้อย่างมีความสุข ครั้งนึ่งตี้วัดหนองป่าพง หลวงปู่ชา วัดหนองป่าพง จังหวัดอุบลราชธานี มีโยมสามคน เดินทางมาจากตี้ไก๋ มาหาหลวงปู่ชาตี้กุฏิ พร้อมกับน้ำต๋านองหน้าอาบแก้ม หลวงพ่อชาก็พิจารณา โอ้ โยมเดินทางมาด้วยความโศกเศร้า โยมคนนึ่งก็ว่า จ้วยข้าเจ้ากำ จ้วยหนูกำ หนูมีตุ๊กข์เพราะรถยนต์ตี้ซื้อมานี่ได้เพียงแค่ 3-4 วัน โดนโจรขโมยไป มาเถิงต๋อนนี้คุณตำรวจก็ยังยับโจรบ่ได้ หนูจะทำอย่างใดหลวงพ่อ ผ่อนก็ยังบ่หมดเตื้อ ไปบ่ปอบ่าเดี่ยวนี้ผ่อนขะแจ๋บ่ดาย เป๋นหนี้ หลวงพ่อชา ท่านก็นั่งฟังโยมตึงสามคนปรับตุ๊กข์อย่างสงบ ในขณะนั้นก็มีโยมป้อจายคนนึ่งเข้ามาหามากราบ พร้อมกับน้ำต๋าไหลเนี่ย อาบสองแก้ม หลวงพ่อเมตต๋าผมกำ หลวงพ่อเมตต๋าผมกำ ผมหมดแล้ว บ่มีหยังแล้ว จีวิตนี้บ่เหลือหยังแล้ว หลวงป้อจ้วยผมกำเต๊อะ หลวงพ่อชาก็ว่า มีอะหยังโยม อะหยัง หลวงพ่อถาม โยมคนนี้ก็ว่า เมียกับลูกผมเนี่ย กิ๋นแก๋งเห็ด หน้านี้กิ๋นแก๋งเห็ด เป๋นเห็ดเบื่อ ทั้งเมียทั้งลูกต๋ายแล้ว ป้อจายคนนั้นอู้ตวยเจ็ดน้ำต๋าไปตวย หลวงพ่อชาผู้ตี้เปี่ยมด้วยเมตต๋า ก็อู้อย่างจ๊าๆ นุ่มๆ น่าฟังว่า เรื่องความเกิดความต๋ายมันมีมาเมินแล้วโยม นะ แล้วจะมีอย่างนี้ต่อไปแถม ตั้งใจ๋หื้อดีไว้ ดีแล้วตี้เฮายังอยู่ จะได้มีคนเผาศพหื้อลูกหื้อเมีย แต่ถ้าเฮาเป๋นอะหยังไป มันก็แย่หมดเลย ส่วนคนตี้มีรถ น้ำมันหมดก็จะต้องเดิน รถก็เหมือนตั๋วเฮา น้ำมันก็เหมือนบุญ เฮาหมดบุญ เฮาก็จากโลกนี้ไป ดีแล้วตี้เฮายังมีจีวิตอยู่ เฮายังจะหารถใหม่ได้ขี่ คือสร้างบุญไปไว้นักๆ โยมตึงหมด ต่างก็ได้ธรรมะ เติมจิตเติมใจ๋คลายตุ๊กข์ กลับมามีความสุขแถม ตึงหมดคงจะหันคุณค่าของบุญ ตี้ได้ทำหื้อจีวิตอยู่ได้ในต๋อนนี้ เหมือนเดียวกั๋นกับฝนนั้นตกทั่วฟ้า เพียงแต่ว่าฝนนั้นมันยังบ่พร้อมเตื้อ อาจจะตกในแต่ละพื้นตี้ ในแต่ละช่วงเวลาแตกต่างกั๋นไป แต่เถิงเวลาอย่างใด ฝนก็จะต้องตกลงมาอย่างแน่นอน แต่เมื่อตกแล้วก็ทำหื้อพื้นตี้นั้นชุ่มชื้น เขียวชอุ่ม ก็คงเหมือนกั๋นกับสิ่งดีๆ ในชีวิตของเฮาตี้มีอยู่ทั่วไป ขึ้นอยู่กับว่าเฮาจะเก็บเกี่ยวฝนแห่งความสุขนั้นได้อย่างใด แล้วสำหรับคนตี้หันประโยชน์จากฝนก็เก็บกักไว้ จัดก๋านบริหารหื้อเกิดประโยชน์เปื้อก๋านเพาะปลูก เหมือนกับผู้ตี้สั่งสมความสุขจากก๋านสร้างบุญกุศล แล้วก็ฮู้จักฮักษาความสุขตี้เกิดจากบุญกุศลนั้น เปื้อสร้างจีวิตตี้เข้าใจ๋ความตุ๊กข์นักขึ้นโดยปัญญา ความดีเนี่ยญาติโยมจะต้องเฮ่งทำ จะต้องเฮ่งปฏิบัติ จิตใจ๋ก็น้อมไปในความดียิ่งขึ้นไป บุญก็คือความดี ความดีก็เป๋นบุญ หมายเถิงก๋านทำตางก๋ายวาจ๋าใจ๋ เป๋นไปเปื้อประโยชน์เกื้อกูล ก่อหื้อเกิดความสุขความเจริญแก่ตั๋วเองแก่คนอื่น ก๋านทำความดีควรเป๋นผู้ตี้บ่ประมาท ขะใจ๋เฮ่งขวนขวายประพฤติปฏิบัติตน ทำตนหื้อเหมาะสมกับวัยตึงสามวัยก็คือ วัยเริ่มต้น วัยก๋าง วัยบั้นป๋าย วัยเริ่มต้นนี่คือปฐมวัย วัยท่ามก๋างคือมัชฌิมวัย วัยบั้นป๋ายก็คือปัจฉิมวัย วัยเริ่มต้นก็ตั้งแต่เริ่มเกิดออกมา เริ่มฮู้เฮียนหนังสือจ๋นเถิงอายุ 30 วัยท่ามก๋างก็ตั้งแต่ 30 เถิง 60 วัยบั้นป๋าย ปัจฉิมวัยก็ 60 ขึ้นไป วัยเริ่มต้นชีวิตก็ตั้งใจ๋เฮียนหนังสือ ศึกษาหาวิชาความฮู้หื้อกับตั๋วเอง นกบ่มีขน คนบ่มีความฮู้ ก็ขึ้นสู่ตี้สูงยาก รากฐานของตึกคืออิฐ รากฐานของจีวิตคือก๋านศึกษา หื้อมีความฮู้นักๆ บ่เกียจคร้านก๋านทำงาน บ่ประมาท เหินห่างก๋านศึกษา ฮ่ำเฮียน พากเพียร ด้วยความตั้งใจ๋บ่หยุดยั้ง อันนี้คือชีวิตเริ่มต้น ท่ามก๋างมัชฌิมวัย ตั้งแต่อายุ 30 ขึ้นไป เมื่อมีความฮู้ความสามารถดีแล้ว ก็กึ๊ดประกอบก๋านงาน บ่ควรเกียจคร้าน ประกอบสัมมาอาชีพ หื้อเป๋นตี้เปิ้งตั๋วเองคนอื่นได้ มีวิริยะอุตสาหะอดทน งานตี้สุจริตทำ ทุจริตบ่ควรทำ อันใดตี้ผิดศีลผิดธรรม ก็บ่ควรเยียะควรทำ ผิดกฎหมายบ้านเมือง อันใดตี้เป๋นงานสัมมาอาชีพสุจริต บ่ผิดธรรม แม้จะเหน็ดเหนื่อยสักน้อย ก็ยินดีตี้จะทำ อันนี้คือวัยก๋างคน บั้นป๋ายชีวิตคือปัจฉิมวัย 60 ขึ้นไป เมื่อมีฐานะมั่นคงแล้ว ก็หื้อตั้งจิตใจ๋แสวงหาความสงบตางใจ๋ สิ่งใดเป๋นเหตุแห่งความตุ๊กข์เดือดร้อน บั่นทอนความสุขก๋ายสุขใจ๋ ก็พยายามละเว้นห่างไก๋ เมื่อประคับประคองตั๋วเก่าหื้อได้อย่างอี้ตี้ว่ามาแล้ว อันนี้เปิ้นหื้อจื้อว่าเป๋นผู้ตี้ฮักตั๋วเก่า ประคับประคองตั๋วเอง หื้อเป๋นไปด้วยดีตลอดตึงสามวัย เป๋นผู้ปฏิบัติต๋ามพุทธโอวาท ต๋ามตี้พระองค์ทรงตรัสไว้ว่า หากบัณฑิตพึงฮู้ต๋นเป๋นตี้ฮัก พึงประคับประคองต๋นไว้หื้อดีตลอดในวัยตึงสาม ท่านผู้ฟังญาติโยม ก๋านบุญก๋านกุศล เปื้อหื้อได้บุญในตางพุทธศาสนานั้นมีสามอย่าง คือตาน ศีล ภาวนา ตานเป๋นเหตุปัจจัยหื้อสังคมมนุษย์เฮาดำเนินอยู่กั๋นด้วยความสวัสดี เพราะคนเฮาเกิดมาจะอยู่ได้ด้วยตาน คือก๋านเอื้อเฟื้อมีเมตต๋าเผื่อแผ่กั๋น ก็เลยเป๋นแนวตางหื้อเกิดความสามัคคีได้อย่างดี สมกับภาษิตตี้ว่า ผู้หื้อย่อมเป๋นตี้ฮัก คนหมู่มากย่อมคบหาสมาคมผู้หื้อ เมื่อมนุษย์เฮามีจิตใจ๋ดี ตี้จะมีหื้อกั๋น สละกั๋น สังคมของมนุษย์ก็จะเป๋นไปด้วยความสวัสดี ศีลคือความประพฤติปฏิบัติเป๋นปกติของคน หรือว่าอย่างตี้คนเฮาปกติเปิ้นปฏิบัติกั๋น คนปกติปฏิบัติกั๋นก็คือว่าบ่ได้ประทุษร้ายกั๋น บ่มีก๋านได้ลักขโมย บ่ได้ล่วงละเมิดกู้ครองตั๋วเองผู้อื่น นะ บ่ได้พูดเท็จหลอกลวง บ่ได้เสพของมึนเมา อันเป๋นตี้ตั้งแห่งความประมาท ภาวนา แปลว่าก๋านอบรมปัญญาหื้อเกิดขึ้นมีกับตั๋ว พยายามฝึกสติปัญญาความฮู้ ฮู้ในสังขารตังหลายหื้อเกิดขึ้น ภาวนาถือว่าเป๋นวิธีตี้จะเยียะหื้อปัญญาเกิดขึ้น เมื่อทำได้ดีแล้วจิตใจ๋ก็เป๋นสมาธิสงบบ่ฟุ้งซ่าน เมื่อจิตใจ๋ตั้งมั่นเป๋นสมาธิแล้ว ย่อมเกิดปัญญาฮู้แจ้งหันจริง ก๋านทำความดีตี้ว่ามานี่ญาติโยม เป๋นสิ่งตี้บัณฑิตผู้บ่ประมาทควรขวนขวายในก๋านทำ แล้วในขณะตี้ก่ำลังทำความดีอยู่ ห้ามจิตใจ๋บ่หื้อกึ๊ดชั่วตางก๋ายวาจ๋าใจ๋ เพราะต๋ามปกติจิตใจ๋นี่ย่อมแสวงหาอารมณ์ฝ่ายต่ำอยู่ตลอด เปรียบเหมือนป๋าตี้ถูกจับโยนขึ้นบนบก ย่อมดิ้นรนกระเสือกกระสนสู่น้ำ ถ้าทำความดีจ๊าไป จิตใจ๋ย่อมยินดีในความชั่ว ดังตี้พระองค์ทรงตรัสว่า บุคคลพึงรีบทำความดี พึงห้ามจิตจากความชั่ว เพราะว่าเมื่อคนเฮาทำความดีจ๊าไป จิตใจ๋มันไปยินดีกับความชั่ว เออ กำนั้นลุ กำนั้นยุ่ง ถ้าเฮาเฮ่งฮีบทำความดีเสียตั้งแต่บ่าเดี่ยวนี้ จิตใจ๋ก็ย่อมน้อมไปในตางความดีอื่นๆ ต่อไป ตั้งใจ๋อย่างใดก็หื้อทำหื้อสำเร็จ จิตเป๋นนาย ก๋ายเป๋นบ่าว อันนี้เป๋นกำตี้เฮาคุ้นหูคุ้นใจ๋ โดยหลักใหญ่ใจ๋ความนะ ตางด้านพุทธศาสนา เปิ้นก็รองรับชัดเจน อานุภาพแห่งจิตมีนักเต้าใด ทุกสิ่งตี้ทำ ทุกกำตี้อู้ ก็ล้วนมีผลจากจิตใจ๋ตี้ชักโยง ชักใยอยู่เบื้องหลัง แต่ลักษณะของจิตใจ๋ของปุถุชนคนเฮานี่มันบ่แน่นอน เพราะโดยปกติแล้วจิตใจ๋ตี้บ่มีสมาธินี่ จะดิ้นรนกวัดแกว่ง บังคับยาก ห้ามยาก บ่สามารถตี้จะตั้งอยู่ในอารมณ์ใดอารมณ์นึ่งได้เมิน บางทีก็ตกไปในอารมณ์ตี้ตั๋วเองฮักใคร่เป๋นพื้น เมื่อลักษณะจิตใจ๋บ่แน่นอน ผลตี้มุ่งหวังก็บ่แน่นอน มนุษย์ตี้หวังความสำเร็จ ก็จะต้องสนใจ๋ในเรื่องของก๋านฝึกจิต ทำจิตหื้อเป๋นสมาธิแน่วแน่ เหมือนกับก๋านปรับศูนย์ก๋าง ปรับเลนส์กล้องหื้อมันคมชัด ถ้าปรับบ่ถูก ภาพมันก็ผ้ามัว ออกมาบ่งามบ่สวย เหมือนกั๋นกับความฝันของคนเฮานะ ถ้าก๋านปรับเลนส์ใจ๋บ่นิ่งปอ ก็จะหันเป้าหมายบ่ชัดเจน ส่งผลต่อก๋านก้าวหน้า ยากแก่ก๋านพัฒนาหื้อเถิงจุดหมาย จิตตะ เป๋นนึ่งในอิทธิบาทสี่ แปลง่ายๆ คือตั้งใจ๋จดจ่อเอาใจ๋ใส่ในสิ่งตี้ก่ำลังทำอยู่ ยกตั๋วอย่าง ยกตั๋วอย่าง นักเรียนนักศึกษา อยู่ในวัยฮ่ำเฮียนแสวงหาวิชาความฮู้เป๋นพื้นฐานสู่ก๋านทำงานต่อไป ถ้าหากว่าบ่ใส่ใจ๋ สักแต่ว่าเฮียน วิชาก๋านตี้ควรจะได้ ทักษะตี้ควรจะมีก็บ่ได้บ่มี ก็ส่งผลหื้อก๋านเฮียนย่ำแย่ นะ อาจศึกษาบ่จบครบหลักสูตร บ่เถิงฝั่งฝัน นะ เอาไปเอามาก็ไปเสียเวลา เสียเงิน เสียทอง ตรงกั๋นข้าม ถ้าว่ามีจิตตะ คือเอาใจ๋ใส่จดจ่อ อยู่ตี้ก๋านฮ่ำเฮียนศึกษาทุกช่วงเวลา ตั้งแต่ก่อนเฮียน ขณะเฮียน หลังเฮียน สิ่งตี้ครูบาอาจ๋ารย์เปิ้นถ่ายทอดก็บ่สูญหาย จะสถิตอยู่ในความจ๋ำของศิษย์นั้น ด้วยความเอาใจ๋ใส่ แล้วก็จะเป๋นความหวังแก่อนุชนคนรุ่นหลังต่อไป ในก๋านได้ศึกษาฮ่ำเฮียนจากบรรพชนตี้เอาใจ๋ใส่ก๋านศึกษา ความผิดพลาดตกหล่นก็จะบ่เกิดขึ้น แต่ตี้เกิดขึ้นนี่ก็เพราะว่าศิษย์จากรุ่นสู่รุ่นขาดก๋านเอาใจ๋ใส่ในก๋านฮ่ำเฮียน แม้ในวงก๋านศึกษาของพระสงฆ์ก็เหมือนเดียวกั๋น ถ้าขาดก๋านศึกษาเอาใจ๋ใส่ในตี้สุดก็บ่มีคนสืบทอด นำไปสู่ความเสื่อมสูญแห่งศาสนา ผู้ตี้ฮักจะสร้างเนื้อสร้างตั๋วหื้อมั่นคงเป๋นปึกแผ่น เป๋นปึกแผ่น ฝึกตั๋วเอง นอกจากจะมีความปอใจ๋พยายาม เพียรพยายามในวิชาชีพ ต้องเอาใจ๋ใส่ในรายละเอียดตวย คือเซาะแสวงหาความฮู้ใหม่ๆ มีหลักจิตวิทยา เข้าใจ๋สภาพสังคมตี้เปลี่ยนแปลงไป แล้วก็สามารถปรับตั๋วปรับใจ๋ หื้อมันชัดเจน เป้าหมายชัดเจน แล้วจะเถิงเส้นชัย นี่คือความตั้งใจ๋เนาะ ศรัทธาญาติโยมต้านสาธุชน เอาละ ต่อไปนี้ก็จะมาเล่าเรื่องของนางภิกษุณี นางภิกษุณีตี้จื้อว่าพระสุภาเถรี พระสุภาเถรีควักดวงต๋าหื้อป้อจายผู้ตี้ตั๋วเองหลงฮัก ภิกษุณีสุภานี่เป๋นผู้ตี้มีความงาม บวชแล้วก็บรรลุอนาคามี นะ นางสุภาเป๋นลูกสาวของพราหมณ์คนนึ่งในกรุงราชคฤห์ นางสุภาเป๋นแม่ญิงตี้มีรูปโฉมสวยงาม ป้อแม่ก็เลยตั้งจื้อว่าสุภา เมื่อเจริญวัยใหญ่ขึ้นมาก็มีศรัทธาในพระแก้วเจ้าตังสามประก๋าน ถือว่าเป๋นอุบาสิกาคนนึ่ง เธอฟังธรรมบ่อยๆ พิจารณาด้วยปัญญา หันตุ๊กข์ในวัฏสงสาร หันโต้ษในกามก๋านครองเรือน หันตางเกษมแสงสว่างคือก๋านปฏิบัติเนกขัมมะ เธอขออนุญาตป้อแม่ไปบวชเป๋นภิกษุณี ระยะแรกป้อแม่ก็คัดค้านบ่หันตวยกับลูกสาว เพราะเป๋นลูกสาวคนเดียว เนี่ย จะไปอยู่นอกสายต๋าป้อแม่ เมื่อหันลูกสาวแสดงความตั้งใจ๋ ก็เลยยอมอนุญาต นางสุภาบวชเป๋นภิกษุณีแล้ว ขณะตี้อยู่ในวัยสาว บวชในสำนักของพระมหาประชาบดีโคตมี ทำด้วยความศรัทธาดี มีอุปนิสัยถึงพร้อม เมื่อเจริญวิปัสสนาอยู่ 2-3 วัน ก็บรรลุอนาคามี เป๋นพระอนาคามี วันนึ่งพระสุภาเถรีเดินออกจากอารามของภิกษุณี ซึ่งตั้งอยู่ในส่วนนึ่งของวัดเวฬุวัน ไปยังตี้ชีวกัมพวันวิหาร เป๋นวัดตี้นะหมอชีวกโกมารภัจจ์สร้าง นางภิกษุณีก็เดินออกมาเปื้อพักผ่อนในต๋อนก๋างวัน ขณะนั้นมีจายหนุ่มวัยรุ่นราวคราวเดียวกั๋นคนนึ่งเดินสวนทางมา ไปหันใส่หน้าของนางสุภาเถรี จายหนุ่มคนนี้ก็เกิดจิตรักใคร่ชอบใจ๋ ก็เลยหยุดยืนขวางตาง นางสุภาเถรีก็หยุดเดิน เงยหน้าขึ้นผ่อหน้าจายหนุ่มคนนั้น ฮู้ว่าเขาเกิดราคะขึ้นมาในใจ๋ ก็เลยถามว่า เฮาทำอะหยังผิดต่อต้าน ต้านเถิงมายืนขวางหน้าเฮาฮู้ก่อ แน่ เขาก็ห้ามป้อจายคนนั้น ถูกเนื้อต้องตั๋ว ผู้ตี้บวชเป๋นภิกษุณี นะ ต้านมาขวางตางเฮานี่ เฮาได้ปฏิบัติดี เฮาเข้าเถิงไตรสิกขา นะ ต้านมาขวางตางเฮาด้วยเหตุอันใด เฮาปฏิบัติด้วยสิกขาตี้พระสัมมาสัมพุทธเจ้าของเฮาสอนไว้ เหตุใดต้านเถิงมีจิตใจ๋ขุ่นมัว มีราคะ จึงมายืนขวางตางเฮาผู้ปราศจากราคะ เฮาบ่มีกิเลสดังเก่า คือกิเลสดุจ นะ ดินหินทราย ป้อจายหนุ่มคนนั้นฟังแล้วก็ นะ เจื้อเจิญหื้อนางภิกษุณีสนใจ๋ในเรื่องกามารมณ์ว่า เธอก็ยังเป๋นสาวอยู่เลย หน้าต๋าก็งดงาม จะบวชไปเยียะหยัง เฮาบ่หันว่าจะมีประโยชน์อะหยังแก่ต้านเลย ละทิ้งผ้ากาสาวพัสตร์นี้เสียเต๊อะ มาเต๊อะ มาฮ่วมอภิรมย์จมจื้นตวยกั๋นในท่ามก๋างป่านี้ ต้นไม้ก่ำลังออกดอกบานสะพรั่ง ส่งกลิ่นหอม ฤดูนี้ก็บ่ฮ้อน เป๋นฤดูฝนชุ่มฉ่ำ เป๋นฤดูตี้เฮาสองคนจะมาอยู่ความสุขตวยกั๋น ก๋านตี้เฮาได้อยู่ฮ่วมกั๋น ดีกว่าตี้ต้านจะต้องอยู่คนเดียวโดดเดี่ยวเป๋นไหน ต้านจะมีเปื้อน ต้านเข้าไปในป่าลำพังคนเดียว น่าสะพรึงกั๋ว น่ากั๋วจะต๋าย ถ้าต้านยอมอภิรมย์จมจื้นกับเฮา ต้านจะได้แต่งตั๋วสวยงาม เหมือนสาวงาม เหมือนตุ๊กต๋า เหมือนกับเทพธิดา เดินเที่ยวชมสวนจิตรลดา ถ้าต้านยอมอภิรมย์กับเฮาก๋างป่า เฮาจะยอมอยู่ใต้อำนาจของต้าน นะ มีดวงต๋าดุจนางกินรี คนตี้น่าฮักกว่าต้านนี่บ่มีแถมแล้ว ดอกบัวโผล่ป๊นน้ำ แล้วบ่มีมนุษย์คนใดได้ชมเชย ก็บานร่วงโรยไปฉันใด ก๋านประพฤติพรหมจรรย์นั้น เรือนร่างและความงามของต้านก็เฉกเช่นเดียวกั๋น ถ้าบ่หื้อใผเชยชม ก็จะแก่ไปบ่ดาย แก่เปล่าๆ นางสุภาเถรีฟังแล้วก็ถามว่า ในร่างก๋ายตี้จะต้องแก่ต๋ายไป ภายในก๋ายก็เป๋นดุจซากศพ มีอะหยังตี้ต้านหันว่าเป๋นแก่นสารพ่อง บอกมาเต๊อะ หันว่าอะหยังงามในตั๋วเฮา ป้อจายหนุ่มคนนั้นก็ตอบว่า ดวงต๋าของเธอ เหมือนแก่นต๋าของกวางของฟาน สงบสดใส เป๋นประกายแวววาว มีดวงต๋าดุจนางกินรี เฮาหันดวงต๋าของเธอแล้วเกิดความฮัก ทำหื้อเฮาฮู้สึกฮักต้าน เนี่ย สบต๋าก็เกิดความฮัก ฮักตี้สุด ว่าอั้น นางสุภาเถรีก็บอกว่า ก๋านตี้ต้านต้องก๋านอภิรมย์จมจื้นกับเฮา ผู้เป๋นลูกพระพุทธเจ้า ตั๋วต้านก่ำลังเดินตางผิดเน่อ เหมือนต้องก๋านจะนำดวงจั๋นทร์มาเป๋นของเล่น เหมือนต้องก๋านจะกระโดดขึ้นไปบนยอดเขาสิเนรุ เพราะอะหยัง เพราะเฮาบ่มีกามราคะ เฮาบ่ฮู้ด้วยซ้ำว่าราคะเป๋นอย่างใด เพราะเฮากำจัดราคะโดยอริยมรรค หื้อต้านไปเกี่ยวปาราณสีกับแม่ญิงผู้อื่น นะ แม่ญิงตี้บ่ได้ฮับกำสอนจากพระศาสดาเต๊อะ บ่ต้องมาเสียเวลากับเฮา เฮาเป๋นสาวิกาแห่งตถาคตเจ้า ดำเนินไปด้วยมรรค เฮาได้ถอนลูกศรคือกิเลสนั้นแล้ว บ่มีอาสวะกิเลส ยินดีอยู่แต่เรือนว่าง มีแต่คนโง่เต้าอั้นตี้ยึด เรือนว่างเรือนร่างอันไร้แก่นสารสาระนี้ คนตี้ยึดอย่างนั้น ก็เหมือนกับคนตี้ก่ำลังยึดเอาพยับแดดว่าเป๋นน้ำ ว่าเป๋นต้นไม้ เป๋นทองคำ ปรากฏในความฝัน บ่ใจ้ความจริง ดวงต๋าเป๋นเหมือนก้อนครั่งตี้วางไว้โพรงไม้ กระบอกต๋านั้น มีต่อมดุจฟองน้ำ แล้วก็มีน้ำต๋า มีขี้ต๋าเกิดมาในดวงต๋า ท่านฮู้ความจริงอย่างนี้แล้ว ยังจะชอบดวงต๋าของข้าอยู่กา ป้อจายหนุ่มผู้ถูกความกำหนัดรุมเร้า ก็บอกว่า เฮาก็ยังชอบดวงต๋าของเธอ ปรารถนาตี้จะอภิรมย์จมจื้นอยู่กับเธอ ทันใดนั้นญาติโยม นางสุภาเถรีผู้มีดวงต๋างดงาม ก็ใจ๊มือควักดวงต๋าข้างซ้ายออกมาจากเบ้าต๋า จกออกมายื่นหื้อแก่ป้อจายหนุ่ม พร้อมกับบอกว่า เจิญ เจิญท่านนำดวงต๋าของเฮาไปเต๊อะ เฮามอบหื้อบริจาคหื้อท่าน ฮับไป จายหนุ่มคนนั้นหันแล้วก็ตกใจ๋ ความฮักความเสน่หาหายไปเลย รีบหมอบกราบกล่าวขอขมาว่า ข้าแด่ผู้ประพฤติพรหมจรรย์ ขอความสวัสดีจงมีแก่แม่เจ้า ข้าพเจ้าจะบ่พฤติอนาจารอย่างนี้กับใผแถมซ้ำ พระนางเถรีสุภา พระสุภาเถรีก็บอกว่า จงฮู้ไว้เต๊อะว่า ก๋านกระทบกระทั่งกับบุคคลอย่างเฮา ตั๋วท่านก็เป๋นเหมือนก่ำลังกอดก๋องไฟอยู่ จายหนุ่มคนนั้นก็บอกว่า โอ้ เหมือนจับอสรพิษฮ้าย ขอแม่เจ้าโปรดยกโต้ษในก๋านกระทำของผมกำเต๊อะ เปื้อความสวัสดีของผม พระนางสุภาเถรีก็ยืนสงบนิ่งบอกว่า ขอท่านจงมีความสวัสดี จากนั้น นางสุภาเถรีก็เข้าไปในชีวกัมพวันวิหาร ไปเข้าเฝ้าพุทธเจ้า ทันทีตี้ท่านได้ผ่อหันพระพุทธเจ้า ดวงต๋าข้างซ้ายก็หายเป๋นปกติ ท่านผ่อพระศาสดาด้วยต๋าสองข้างเกิดปีติโสมนัสในพุทธคุณ ขณะตี้ยังยืนอยู่นั้น พุทธเจ้าก็ทราบวาระจิต ทรงแสดงธรรมปฏิบัติหื้อบรรลุอรหันต์ นางสุภาเถรีปรับจิตของตั๋วเองปฏิบัติต๋าม เจริญวิปัสสนา ก็ได้บรรลุอรหันต์ เป๋นพระอรหันต์เถรีผู้ถึงพร้อมด้วยปฏิสัมภิทา ไหว้พระศาสดาแล้วก็กลับออกไป นี่ ญาติโยมต้านตังหลาย จบ นี่ ใค่ได้แก่นต๋าคะ จกแก่นต๋า ควักแก่นต๋าหื้อไปเลยเนาะ ญาติโยมตังหลาย อ้าว ญาติโยม วันพูกนี้ก็เป๋นเรื่องของนางเทพธิดา ตี้ได้จุดเตียนแสงสว่าง ประทีปเทพธิดา นะ เตียนแสงสว่างปู๋จาเนี่ย ผลของก๋านได้จุดประทีปจุดเตียนปู๋จาเนาะ เป๋นพุทธคุณนี่ ญาติโยมตังหลาย เป๋นอย่างใดก็จะมาเล่าหื้อฟังในวันพูก อันนี้ก็รวมจ๋นเถิงตี้เฮาตานหลอดไฟเนาะ เฮาตานบุญก้าน้ำก้าไฟเนี่ย ทุกวัดทุกวา สนับสนุนงานเผยแผ่พระพุทธศาสนา ครูบาอาจ๋ารย์นี่ตวยเนาะ อ้าว ต่อไปนี้ก็จะมาอ่านจื้อหื้อญาติโยมเหียสักหน้อย ก็อนุโมทนาค้างแหมน้อย แหมน้อยก็คือวันพูกแหมวันอยู่นะ แม่บัวผัน ขันตี สันมะเข็ด 100 บาทนะ อนุโมทนา บางทีคนฮอมก็บ่ลืม แม่ศรีไล ภาพเตจะ 100 บาท นางวรชร โพธิ สารภี เจียงใหม่ 100 บาท แม่สุพิน ใจเปง บ้านเกาะ 100 บาท แม่จม ผาคำ สันทราย 100 บาท แม่สมสุข สูงแก้ว แม่โป่ง ดอยสะเก็ด 100 บาท ซองบ่ได้เรียงเนาะ โยมสิริพร เหมวัฒกิจ ธัญธร เหมวัฒกิจ อยู่อำเภอฝางปู๊น มันได้เขียนจ๋ำนวนมา นายเมฆ นางมาลี พุงขาว นายสุภชาติ นางสุภชัย พุงขาว แม่ออน แม่ออนสันก๋ำแปงปู๊นน่ะ ตานหื้อกับป้อนวล แม่บุตร พรหมใจ ป้อแสน แม่แปง พุงขาว 300 บาท นายเจริญ กวลิน ชัยนา ฝาง อันนี้เปิ้นฮอมเมินแล้วนะ บ่ใจ้แต่ว่าวันซืนนี่นะ เมินแล้วเปิ้นฮอมกั๋นมา แล้วก็เมินแล้วบ่ได้อ่านหื้อเปิ้นฟัง แม่ทา อินตะปัญญา บ้านห้วยงูใน ฝาง 200 บาท คุณโคบาชายิ คุณจันทิพย์ อินตะปัญญา ห้วยงูใน 200 บาท อันนี้อนุโมทนาเนาะ หลายท่านหลายคน ป้อสมบูรณ์ แม่กันตี ตะมา บ้านดงป่าซาง ตานไว้ไปหน้า 100 บาท แม่บัวผัน คัดมโน บ้านห้วยโจ้ 100 บาท แม่จันทร์ศรี สุขขา อันนี้อยู่ฝางปู๊นเนาะ อนุโมทนาสาธุ แม่ผัน คำวงศ์ สันต้นม่วง ตำบลมะลิกา อำเภอแม่อาย 200 บาท แม่บัวลัน แม่บัวลัน จำปาอิ่ม พร้อมลูกหลานเนาะ อนุโมทนา อยู่บวกก๊าง สันก๋ำแปง ทำบุญมา 500 บาท ได้ฮับแล้วเนาะ นางเกตแก้ว ทุนอิน อันนี้อยู่บ้านม่วงโตนนะ 100 บาท ป้อสม แม่ปัน ตาเที่ยง ฝาง 100 บาท สุรัตน์ สุรรัตน์ ลาวัลย์ ฝาง ตาแดมได้เขียน ต่อไปก็นายสมศักดิ์ นางบัวพัด คำอินตา บ้านห้วยใน จ๋ำนวนเต้าใดบ่ได้เขียน แม่สุกันธา บ้านห้วยงูใน 200 บาท อี้กะ อี้กะ เขียนมานี่เนาะ อนุโมทนาสาธุ ต่อไปก็มีแม่ไซคำ ทะรัตถา อันนี้ 200 บาท ครอบครัวนายใจ๋ นางบุญเรือง ชัยอาม แม่ศรีออน ชัยอาม นายสะสลัก ปิยะลังกา นายสัตนันท์ ปิยะลังกา นายสุทิน นางนายนา ชัยอาม นายธนพล ชัยอาม 500 บาท ร่วมกั๋น ครอบครัวแม่ขันคำ แก้วศรี อำเภอพาน เจียงฮายปู๊น 100 บาท แม่อำพร แสนอ้าย ต้นแหนหลวง 100 บาท แม่ปิมปา คำลิน นะ เต้าใดบ่ได้เขียนสักกำ แม่ทับทิม จันทระบุญวงศ์ 200 บาท จ๋าหน้าซองบ่ครบเนาะ โยมเขียนครบๆ เน่อ กั๋นนี้นะ จื้ออะหยัง นามสกุลอะหยัง บ้านอะหยัง ทำบุญอะหยัง จ๋ำนวนเต้าใดอะ จ๋าหน้าซองบ่ครบอะ แม่บัวผัน มะจัน บัวผิน ขอโต้ษ แม่บัวผิน มะจัน ดงป่าซาง ตานไว้ไปหน้า 40 บาท เมินแล้วเนาะ เปิ้นฮอมมา ป้อน้อยทอง แม่ไล ยกคำจู อยู่แม่จ้อง แม่จ้อง ดอยสะเก็ด 100 บาท ป้อสมัย แม่พิมพา ใหม่เขียว บ้านดงป่าซาง 100 บาท ป้อครูโสภณ อาจ๋ารย์สายทอง มาละแซม ร่วมทำบุญมา 1,000 บาทนะ ป้อครูโสภณ ป้อสุขแก้ว แม่สมรู้งาน สันมะเข็ด 100 บาท ป้อบุญ แม่ตอง พนาดร พร้อมด้วยนางประภัสสร ตะมา และบรรดาลูกหลานญาติปี้น้อง อันนี้ร่วมทำบุญมา 100 บาทนะ สาธุ นายสมยศ นางละไม ยารังสี สันมะเข็ด 200 บาท แม่เรือนมูล อยู่สบาย สันมาเค็ด 100 บาท เหลือนี้แหมน้อยนะ อดเอาแหม 10 นาที นายปัน นางจันทร์ อโนมา อันนี้บ้านเลขตี้ 92 หมู่ 7 เนาะ อันนี้อยู่บ้านแม่คูหา ต๋ำบลสหกรณ์ อำเภอแม่ออน เจียงใหม่ 1,000 บาท นั่น อีกอะ เขียนครบมานี่ นางศรีวรรณ นายประพันธ์ นายอนุรักษ์ เด็กชายวราวุธ เด็กหญิงทิคำพร ทาอิน นางสาวเปียทิพย์ จินาแดง 250 บาท นายหยังนี่ เดี๋ยว นายเมฆ นางมาลี ภูงขาว นายสุภชัย นายสุภชาติ ภูงขาว แม่ออน นะ ร่วมทำบุญมา 100 บาท แม่วิบูลย์ สิริมนเทียน อันนี้อยู่ต๋ำบลหัวง่ม อำเภอพาน 100 บาท หัวง่ม เจียงฮาย อำเภอพาน นายบรรจง นางยุภา วงศ์บุญเรือง ต้นแหนน้อย 100 บาท แม่แก้วนา ชัยบุตร ร่วมทำบุญ 100 บาท แม่อำภาพันธ์ ชัยเมืองยอง อยู่บ้านเรือน บ้านเรือนป่าซางนี่ 100 บาท ก้าน้ำก้าไฟ แม่อำภาพันธ์เนาะ ป้อเย็น แม่ดี กองตองกาย บ้านเรือนป่าซาง 100 บาท อนุโมทนา ป้อป๋า แม่รัตนา เอกเรื่อง พร้อมลูกหลาน บ้านเรือนป่าซาง 200 บาท ครอบครัวป้อพุทธ แม่แก้ว ป่าไร่ บ้านสีจุม 100 บาท แม่แว่นแก้ว กุณากอง บ้านสามยอด 100 บาท นางบัวชุม น้องเจ น้องเจน บ้านเหล่าเป้า 100 บาท ป้อณัฐวุฒิ แม่ต๋อมคำ ชมพูศรี บ้านสีจุม 100 บาท เอาเต้าอี้ก่อนเนาะ เอาเต้าอี้ก่อน ปั๋นปอนก่อนเนาะ แล้วก็วันพูกเฮาก็มาว่าแถม สำหรับรายจื้อผู้ตี้หื้อฮอมร่วมบุญเนาะ เอาปอนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วญาติโยม ได้อนุโมทนา ได้ปั๋นปอน จบไป ต่อไปก็ประชาสัมพันธ์ ข่าวสารงานบุญ วันนี้วันตี้ 5 แล้ว วันพูกก็อาตมาเขาก็จะได้ออกเดินทางแล้วนี่ วันพูกฉันข้าวมาเจ๊าแล้วก็จะออกเดินทางไปเวียงป่าเป้าเนาะ แล้วก็วันเสาร์ปู๊นก็คงจะจัดรายก๋านอยู่ปู๊น วันติ๊ดมาเจ๊าก็จัดรายก๋านอยู่ปู๊น แล้วก็วันหยัง วันจั๋นทร์มาเจ๊าก็คงจะจัดรายก๋านอยู่ปู๊นอะเนาะ ญาติโยมเนาะ วันตี้ 8 พฤษภาคม ก็ขอเจิญจวนร่วมวางศิลาฤกษ์สร้างศาลาก๋านประเรียน ตี้อารามทุ่งเศรษฐีสันต๋อ ต๋ำบลบ้านโป่ง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย พิธีก็มีตั้งแต่เมื่องายไป ญาติโยมบ่สะดวกไปวันตี้ 8 ก็ไปวันตี้ 7 ไปวันตี้ 6 ก็ได้ ไปตอกไม้มงคลด้วยตนเองเนาะ ครอบครัวกา ตั๋วเองกา ก็ขอเจริญปอนได้เนาะ ได้ทำบุญร่วมกั๋น ในวันตี้ 8 เนาะ ส่วนพิธีพระสงฆ์เจริญพุทธมนต์นะก็ต๋อนบ่าย เวลาประมาณบ่ายโมงเกิ่งนะ เจิญจวนญาติโยมตังหลาย เส้นตางก็เลยป่างิ้วไปหน้อยนะ ป่างิ้ว เลยป่างิ้วไปหน้อย ประมาณสักบ่เถิง 5 กิโลนะ เลยป่างิ้วไปเปิ้นก็จะมีป้าย มีธงปักหื้อผ่อเป๋นสัญลักษณ์ แล้วก็เลี้ยวขวา เข้าเผิกไป เผิกวันออกเนาะ เลี้ยวไปตางวันออก ถ้าเฮาไปเจียงฮายนะ มีขวามือนะ ญาติโยมตังหลาย ก็เจิญจวนร่วมกั๋น ถ้าลุกตางเหนือมาก็มีซ้ายมือเนาะ ตี้อารามสันต๋อ บ้านโป่ง ตำบลบ้านโป่ง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็เจิญจวนญาติโยมต้านตังหลายตวยเน่อ หลังจากตี้งานวางศิลาฤกษ์แล้วก็อาตมาเขาก็จะไปนอนตี้บ้านห้วยไม้เดื่อ มีประมาณ 70 หลังคา ก็จะได้นำสิ่งของต่างๆ ไปแจก แล้วก็ไปฟังบรรยาย ไปฟังเทศน์นะ ใผมีหยังจะฝากไปบริจาคไปฮอมก็เอาไปหื้อได้ตี้สันต่อหั้นนะ รวบรวมกั๋นตรงนั้นนะ แล้วก็จะเอาขึ้นไป ใผจะขึ้นไปนอนปู๊นก็ตวยก็ได้ บ่ว่ากั๋น เกียมเต็นท์เกียมหยังไปคนเดียว อาตมาเขาก็ตึงจะเอาเต็นท์เอาหยังไปคนเดียวเนาะ แต่ละรูปแต่ละต๋น ครูบาอาจ๋ารย์ก็ไปหลายอยู่ เมินได้ปะกั๋น เมินนี่บ่ได้ไปจัดกิจกรรม ตั้งใจ๋ไว้จัดเมินละ ตี้ห้วยไม้เดื่อนี่ เมินตั้งหลายปี๋แล้วเนาะ ตั้งใจ๋ไว้หลายปี๋แล้ว ญาติโยมตังหลาย อ้าว ปอสมควรแก่เวลา มีเวลาแถม 3-4 นาทีก็ได้อยู่ก้า สักสายสองสาย วันนี้ฟังท่านมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาวเนาะ เปิ้นจะได้มาอู้ธรรมะ เปิ้นจะได้มาเตสน์ธรรมหื้อญาติโยมตังหลายได้ฟัง เป๋นประจ๋ำทุกวันพฤหัสบดี เวลา 6 โมงเถิง 7 โมง ญาติโยมจะสนทนาอู้จ๋าแจ้งผลก๋านฮับฟังก็ขอเจริญปอนเข้ามาตี้หมายเลขโทรศัพท์ 0998366322 0998366322 เจริญพร เจ้า สวัสดีเจ้า อ้าว สวัสดี แม่อยู่เมืองน่าน แม่อยู่เมืองน่านเด้อ เมืองน่านนี่ อำเภอหยังแม่ อำเภอเมืองเนี่ย อยู่แม่ อ๋อ บ้านหนุ่มนั่นเนี่ย อำเภอเมืองกะ โอ้ เจ้า ฟังชัดดีเนาะ จ้ะ ถ้าคือแม่ไปอยู่สันริมปิง แม่ก็ฟังอยู่นี่ แม่กลับมาบ้าน อยู่ริมปิงไหน ริมปิงลำปูน อ๋อ มาอยู่ฮิมปิงละปูนก็ฟัง เจ้า โอ้ เปิ้นเล่าดีนะ โมทนาเน่อ จ้า อันนี้เปิ้นอยู่เมืองน่าน อำเภอเมือง ฟังสถานีไอ้หนุ่มนาเหลือง สีคำเรดิโอ ก็ขอบคุณเน่อ โอ้ กึ๊ดใจ๋หา จะไปแอ่วหากั๋นอยู่ รอสักวังก่อน สถานก๋ารณ์คลี่คลาย ไปเยี่ยมไปแอ่ว เจริญพร เจ้า ไหว้สาเจ้าต้าน ป้าสีดาขอแจ้งตี้เปิ้นนั้น ฮอมมาแน่เจ้า มีแม่นิดแม่นาย เกียรติไพบูลย์ฝากมานี่ 300 แม่กินทร โยธาวณิช ฝากมาแหม 50 บาทเจ้า ถ้าเปิ้นเอาของมานักมาหลายมาฮอมกั๋นวันนั้นนักล้ำไปก็ มีป้อกำนันศรีทัน เปิ้นจะเอารถหกล้อขึ้นไปส่งหื้อเน่อ ดีแล้ว เจ้า ดีแล้ว สาธุ เจ้า อนุโมทนา ป้าสีดา ป้าสีดา เวียงป่าเป้า ป้าสีดาก็จิตอาสา เจริญพร ต้านมหายังได้ฮู้เตื้อเน่อ มหาสมชาติ ท่านพระอาจารย์เจ้า เจ้า รายงานตั๋วเลย แม่น้อยอุดดูดีเจ้า ลำปาง บ้านไร่นาน้อยเจ้า บ้านไร่นาน้อย ฟังตีเนี่ย ตี 3 ปะ เจ้า อนุโมทนา ดีเนาะ จ้า อาตมาจะฮับสายจ๋นกว่าสัญญาณต้านมหาพร้อมนะเนาะ เจริญพร เจ้า ข้าพเจ้า ท่านพระครู โทรจากตี้ไหน เมืองฝางอะเจ้า แจ้งลินเมืองฝาง เดี๋ยวตึก 6 โมง เมืองฝางตึก 6 โมงเนาะ สัญญาณตัดตึก 6 โมง โมทนาเน่อ เจ้า ลาปี้น้องฝางแม่อายชัยปราการ ตี้อื่นก็โทรมาได้เรื่อยๆ นะ จ๋นกว่าสัญญาณต้านมหาวัดหนองยาวพร้อม เจริญพร จากตี้ไหน อ๋อ เหล่าสันปิง ฟังชัดเจนดีกา ชัดเจนดีเนาะ ติดต๋ามตลอด ฟังคลื่นนั้น น้ำบ่อหลวงเนาะ เจ้า น้ำบ่อหลวง เออ สาธุเน่อ เจ้า กราบไหว้สาเจ้าพระครู สาธุ สาธุ อ้าว ผ่อสัญญาณก็ดี ผ่อเนาะ อ้าว ท่านมหาก็ดักปิ้ง ยังได้ฮู้วันนี้ ระบบมันได้ใจ๊เมิน เฮ้อ เสียไปละกะ เนาะ อ้าว 099 8366 322 มีเข้ามาเน่อ โทรเข้ามาได้เรื่อยๆ โทรเข้ามาจ๋นกว่าอันสัญญาณท่านมหาวัดหนองยาวเปิ้นมา เจริญพร นมัสการเจ้าท่านพระครูเจ้า อ้าว แม่ครูกะ ฟังท่านเสมอนะเจ้า ติดต๋ามตลอด เจ้า ได้ยินชัดเนาะ แม่ครูเนาะ เจ้า คลื่น 103.5 เจ้า โมทนาเน่อ กราบขอบพระคุณ สาธุ สาธุ หน้าฝนนี่เฮาต้องทำใจ๋ หน้าฝนนี่นะ ต้องทำใจ๋ เหมือนอย่างตะคืน เออ สถานีหลุดดับไปก็โทรหาอด อด อดเหีย ถูกได้ปิดโทรศัพท์ เออ ญาติโยมตังหลายอะ ตี้ 104 ก็อินเทอร์เน็ตเปิ้นหลุดไปอะ แต่ตี้เครือข่ายคลื่นสีขาวนี่เปิ้นก็ฟังกั๋นอยู่อะ เจริญพร ครับ ไหว้สาครับ โทรจากตังใด โทรจากอำเภอสันติสุขครับ สันติสุข อ๋อ สันติสุขเมืองน่านปู๊นนะ ครับ ฟังสถานีสีคำกะ ครับ ฟังจากสถานีสีคำ โอ้ ครับ ดังไก๋ไปแผวปู๊นก่อนแต๊ ครับ ตังเวียงจะ 104 ครับ เมื่อคืน เออ เมื่อคืนก็ฟังตี้อัน 104 หั้นเนาะ ครับ แต่ฟังบ่ได้ครับ มันบ่ใค่ชัดครับ เป๋นหยัง ไปหน้อยเดียวนึ่งครับ เออ ใจ๋เหมือนจะปุดจะขาดเนาะ เวลาฟัง เออ ครับ ยินดีเน่อ ขอบคุณเน่อ ครับ สาธุครับ เมืองน่าน อำเภอสันติสุข เมืองน่านปู๊น ตำบลกะ ตำบลสันติสุขกะ ก็ว่าอำเภอ เจริญพร ไหว้สาเจ้า ท่านพระครู แม่บัวลอย ไซสวรรค์ บ้านศพก๊อ ตำบลท่าก๊อ อำเภอแม่สวย ฟังอยู่เน่อเจ้า เออ ชัดเจนเจ้า ฟังอยู่ ชัดเจนดี เจ้า ชัดเจนดี ได้สาระตี้ฮู้ตี้สุดเจ้า ใค่หื้อหลานสาวได้ยินอย่างอี้เนาะ ฟังม่วนดีแต๊ๆ เออ ใค่หื้อหลานสาวตั้งใจ๋เฮียนเหมือนพระครูสอนเนาะ เออ นั่นกะ นั่นกะ เจ้า โอ้ ดีใจ๋ขนาดเน่อพระครูเน่อ เออ ไหว้สาเจ้า ไปบ่ได้เจอเปิ้นนี่กะพระครูบ่ม่วนเจ้า เป๋นหยัง เออ ฟังวิทยุนี่ก็ดีละ เจ้า ฟังวิทยุ มา ฟังได้ก็เอาใจ๋มา เจ้า ผู้องค์เจ้า โมทนา สาธุ เจริญพร รับไปเรื่อยๆ เอาเถิง 6 โมง 10 เอาเถิง 6 โมง 10 เจริญพร ไหว้สาเจ้าท่านพระครู โทรจากไหน เจ้า อ๋อ แม่ฟังคลื่นหยัง คลื่น 104 เจ้า 104 ยังฮับอยู่เนาะ ฮับอยู่เจ้า เออ ฮับต่อเนื่องกาวันนี้ เจ้า เออ ฟังเจ้า เดี๋ยวนี้เปิ้นก็ฮับอยู่กา เจ้า ยังฟังอยู่เจ้า อ๋อ ถ้าเปิ้นฮับอยู่ก็เดี๋ยว 6 โมง 10 ก็จะอู้ธรรมะต่อไปเลย โมทนาเน่อ เจ้า ไหว้สาเจ้า สาธุ ก็ตังแม่พิมพ์เขา ก็ฟังตี้น่านฟ้าก็ได้เน่อ เวลานี่เนี่ย ถ้าว่า 6 โมงเถิง 7 โมง บ่าเดี่ยวนี้ 104 เปิ้นก็ยังฮับสัญญาณอยู่ ก็ขอบคุณท่านอาจารย์สมุห์ วิศวัตร วรกิจโจ วันก่อนก็ปะหลวงป้อพระครูวิสิทธิ์ศิลาภรณ์ หลวงป้อว่า เออ ช่วงนี้ก็ใค่อิดใค่หิวเหน็ดเหนื่อยท่านอาจารย์พระครู ถ้าวันพุธนี่ก็จัดสดอยู่ วันอื่นๆ สักเตื้อก็เอาเทปออก สักเตื้อต้องเดินทางเนาะ เมื่อวันก็เหน็ดเหนื่อยก๋านงาน เมื่อคืนสักเตื้อก็ทำงานนั่นนี่โน่น เมื่อเจ๊ามาก็ร่างก๋ายก็เพลีย โอ้ เฮาถ้าจะเฒ่าแล้วก็หา อี้เนี่ย ต้านหลวงพ่อว่าอี้น่ะ ก็ฮักษาสุขภาพตวยเนาะ ครูบาอาจ๋ารย์สังฆเจ้า เจริญพร เจ้า ไหว้สาเจ้า โทรจากตี้ไหน จากบ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สรวย อ๋อ เจ้า เจดีย์หลวงเนาะ เจ้า เน้อ องค์นะเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า อนุโมทนาบุญตวย เจ้า อนุโมทนาบุญตวย อยู่ดีมีสุข สาธุ สาธุ สัญญาณ ต้านมหาว่าส่งมาแล้ว ส่งมาแล้วแต่ก็ดักปิ้ง ของอาตมาฮับบ่ได้ ยังได้บ่ฮู้เน้อ นี่นะ เจริญพร ห่างเมินล้ำไปเนาะ เดี๋ยวก่อนเนาะ พยายามแป๋งกั๋น ฮับแล้ว อู้เลย อู้เลย เจ้า กราบไหว้สาเจ้า โทรจากไหน แม่อยากถาม โทรมาจากอันบ้านป่าจี้เจ้า ป่าจี้ เจ้า ถามหยัง ก็อยากจะถามอัน อยากให้ถามอานิสงส์ก๋านตานตุงอะ กับประวัติก๋านตานตุง โอ้ มันยาว เวลาบ่ปอแหม ก้อยเล่าวันใหม่ เจ้า เล่าวันใหม่เนาะ เจ้า เวลาบ่ปอ ได้เจ้า เวลามันน้อยอะ เดี๋ยวนี้เฮาประคับประคองเวลา คั่นเวลาบ่ได้ กำเดียวถ้าสัญญาณเปิ้นมาก็ได้ตัดไปเปิ้น รายก๋านเปิ้นปุ้นอะ ต้านมหาวัดหนองยาวอะ เนาะ เจ้า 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 ค่อยเล่าโอกาสหน้าเนอะ เล่าโอกาสหน้า เจ้า เจ้า กราบไหว้สา เจริญพร เจริญพร เจ้า เจ้า ท่านพระครู แม่อุ๊ยอิงฟังลูกทุ่งเรดิโอนะเจ้า บ้านทุ่ง แหม บ้านทุ่งเรดิโอ เจ้า ไม่ใจ้ลูกทุ่ง เจ้า ไม่ใจ้ลูกทุ่งเรดิโอ ฮะ จ๋ำก็บ่ค่อยได้เด้อ ฟังตลอดนะเจ้า โมทนา เจริญพร เอามาแหมใหม่ เจริญพรแหมสักสองท่าน ก็เดี๋ยวจะ เจ้า แป๋งสัญญาณตี้วัดหนองยาวก่อน เจริญพร โทรจากไหน เจ้า ฟัง เจ้า ตึง เจ้า วันนะเจ้า แต่ว่าบ่ได้โทรเจ้า แล้วอยู่ไหน ฟังตึงวันเจ้า ฟัง แม่ว่า พระอาจ๋ารย์ พระท่านพระครูประจ๋ำแม่แดงแล้วอะ อ๋อ ก็โทรมาหมั่นล้ำไปลูก อ๋อ มาโทรมาบ่ติดเหรอเจ้า เนี่ยได้มาน่ะ เนี่ยได้มาน่ะ ฟังตึงวันนะเจ้า อ๋อ แต่ว่าบ่ได้โทรบ่ได้เจ้า เจ้า ฟังเป๋นประจ๋ำนะเจ้า เจ้า โมทนา เจ้า กราบไหว้สาเจ้า เจริญพร โทรจากไหน ฮะ เสียงอยู่ไหนวะนั่นน่ะ ใก้กะ อั้นกะ อี้กะ อ๋อ ครับ ครับ อ๋อ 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 จากน้ำตกแม่กลางนะครับ ฟังตี้ไอ้คลื่น น้ำตกแม่กลาง อ๋อ ครับ ฟังตึงวันนะท่านเด้อ อ๋อ ดี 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 ครับ ครับ ยินดีเนอะ โอ้ น้องแก้มบุ๋มนะท่าน อ๋อ น้องแก้มบุ๋ม ครับ ลุงป๋อง ลุงป๋อง ลุงป๋องกะ โมทนา สาธุ ครับ เอา สายสุดท้าย เจริญพร ฟังอยู่ทุกวันนะเจ้า โทรจากตี้ไหน จากแม่สวยเจ้า อำเภอแม่สวย เจ้า อ๋อ แม่สวยเจ้า แม่สวย เจ้า ฟังชัดดีเนาะ เจ้า ชัดเจน เจ้า โมทนา อยู่ดีมีสุข เจ้า สาธุเจ้า เอาละ ลาไปก่อนญาติโยมตังหลายเนอะ พักก่อน เดี๋ยวจะแป๋งสัญญาณท่านมหาสมชาติ วัดหนองยาว ถ้าว่าสัญญาณเปิ้นบ่พร้อม เดี๋ยวอาตมาปิ๊กมาอู้ธรรมะหื้อญาติโยมแหมกำเนาะ เจริญพร